బ్రేకింగ్ న్యూస్ చూస్తున్నాం. తమిళనాడును వదలడం లేదు వరుణుడు. కుండపోత వానలు ముంచెత్తుతున్నాయి. ఎడతెరిపి లేని వర్షాలకు లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. రోడ్లు, ఇళ్లు జలదిగ్బంధంలోనే చిక్కుకున్నాయి. చెన్నైలోని ప్రాంతీయ వాతావరణ కేంద్రం చెన్నై, తిరువల్లూరు, కాంచీపురంలో రెడ్ అలర్ట్ను ప్రకటించింది. బంగాళాఖాతంలో ఏర్పడినటువంటి తీవ్ర అల్పపీడన ద్రోణి ప్రభావంతో ఈ జిల్లాల్లో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని హెచ్చరికలు జారీ చేసింది. ప్రజలు అప్రమత్తంగా ఉండాలని, సముద్రంలో అలలు ఉధృతి నేపథ్యంలో మత్స్యకారులు చేపల వేటకు వెళ్లొద్దని సూచించింది. Sterling Road at Nungambakam after 15 minutes of rain. ఇక ఇదే అంశానికి సంబంధించి మరింత సమాచారాన్ని మా ప్రతినిధి మదన్ అందిస్తారు. మదన్, చెప్పండి. ప్రస్తుతం చెన్నైలో తమిళనాడు వ్యాప్తంగా వర్షాలు విపరీతంగా పడుతున్నటువంటి నేపథ్యంలో సిచ్యువేషన్ ఎలా ఉంది? పూర్తి స్థాయి డీటెయిల్స్ ఏ విధంగా ఉన్నాయి? బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన ప్రభావంతో తమిళనాడు వ్యాప్తంగా భారీ వర్షాలు కురుస్తున్నాయి. గత వారం రోజుల నుంచి కూడా ఈ వర్షాలు కూడా నమోదవుతున్న పరిస్థితి. అంతేకాకుండా ఈ ప్రభావంతో చెన్నై నగరం మొత్తం కూడా అతలాకుతలమైన పరిస్థితి. అయితే కొద్ది రోజుల నుంచి ఎడతెరిపి లేకుండా వర్షాలు కురుస్తుండటంతో మొత్తం లోతట్టు ప్రాంతాలన్నీ కూడా జలమయమైన పరిస్థితి. అంతేకాకుండా ఈ ఏదైతే లోతట్టు ప్రాంతాలు ఉంటో వాటినందరినీ సేఫ్ ప్రాంతానికి తరలించేందుకు ప్రభుత్వం అన్ని ఏర్పాట్లు కూడా ఇప్పటికే సిద్ధం చేసింది. ఈ నేపథ్యంలోనే ఎన్డీఆర్ఎఫ్ బృందాలను కూడా రంగంలోకి దించింది. అయితే అక్కడ ఉన్నటువంటి ఏదైతే 6 జిల్లాలు ఏదైతే ఉన్నాయో ఆ 6 జిల్లాలకి రెడ్ అలర్ట్ కూడా ప్రకటించింది. అలాగే చెన్నై, వేలూరు, తిరువల్లూరు, రాణిపేట, కాంచీపురం, చెంగల్పట్టు ఈ జిల్లాల్లో భారీ వర్షం నమోదవుతుందని చెప్పి ఇవాళ కూడా వాతావరణ శాఖ తెలియడంతో అక్కడ ఉన్నటువంటి స్కూల్స్ కూడా, పాఠశాలలకు ఏదైతే ఉన్నాయో వాటన్నిటిని కూడా సెలవు ప్రకటించారు. ఈ నేపథ్యంలోనే ఈ భారీ వర్షాలు నమోదవుతున్నాయన్న నేపథ్యంలో మొత్తం 160 సహాయక కేంద్రాలను కూడా ఏర్పాటు చేసింది. అయితే ఇప్పటికే కొన్ని రోజులుగా పడుతున్నటువంటి భారీ వర్షాలతో తమిళనాడు సహా చాలా ప్రాంతాలు కూడా తీవ్రంగా అతలకుతలమవుతున్నటువంటి నేపథ్యంలో లోతట్టు ప్రాంతాల ప్రజలను ఎలా అప్రమత్తం చేశారు? తమిళనాడు ప్రభుత్వం ప్రత్యేకంగా ఎలాంటి కార్యక్రమాన్ని అక్కడ అమలు చేస్తుంది వరద సహాయక చర్యలు భాగంగా? అయితే వరుస వర్షాల నేపథ్యంలో సీఎం ఇప్పటికే స్టాలిన్ ఎవరైతే ఉన్నారో ఆయన అధికారులందరినీ కూడా అప్రమత్తం చేశారు. ఎన్డీఆర్ఎఫ్ బృందాలను కూడా రంగంలోకి దించారు. లోతట్టు ప్రాంతాలు ఏదైతే ఉన్నాయో వాటందరినీ సేఫ్ ప్లేస్ తరలించేందుకు కోసం ఈ ఎన్డీఆర్ఎఫ్ బృందాలన్నీ పనిచేస్తాయి. అంతేకాకుండా ఇక్కడ ఉన్నటువంటి స్థానికులకు ఎటువంటి అవసరమైన తక్షణమే స్పందించేందుకు మండల స్థాయి నుంచి అలాగే కింద స్థాయిలో ఉన్నటువంటి అధికారులందరినీ కూడా అలర్ట్ గా ఉండాలని కూడా ఆదేశాలు చేశారు. ఈ నేపథ్యంలోనే అటు మత్స్యకారులు కూడా హెచ్చరికలు జారీ చేశారు. చేపల వేటకు వెళ్లొద్దని కూడా సూచించడం జరిగింది. ఈ నేపథ్యంలోనే ఎటువంటి వర్షపాతం ఎక్కువ నమోదయ్యి మరీ ఇబ్బంది ఉన్న ప్రాంతాల్లో కూడా తక్షణమే గుర్తించి ఈ 6 జిల్లాలు ఏదైతే ఉన్నాయి ఈ 6 జిల్లాలకు ప్రత్యేకంగా బృందాలను కూడా దించడం జరిగింది. అసలు ఎటువంటి పరిస్థితుల్లోనూ ప్రజలకు ఇబ్బంది కలగకుండా ఉండడం కోసం ఇప్పటికే దాదాపు 3 దశాబ్దాల తర్వాత ఇంతగా భారీ వర్షాలతో కూడా తీవ్ర ఇబ్బందులు పడుతున్నటువంటి నేపథ్యంలో ప్రధానంగా ఏ జిల్లాలు ప్రభావితం అవుతున్నాయి? ఆయా జిల్లాల్లో ఎలాగా పూర్తి స్థాయిలో యంత్రాంగం పనిచేయనుంది? ముఖ్యంగా ఈ తమిళనాడులో వర్షపాతం చాలా ఎక్కువగా నమోదవుతుంది. వాస్తవానికి ఈశాన్య ఋతుపవనాల ప్రభావంతో ఈ వర్షపాతం స్టార్ట్ అవుతుంది. ఈ నేపథ్యంలోనే ఈశాన్య ఋతుపవనాలతో పాటు అలాగే బంగాళాఖాతంలో ఏర్పడినటువంటి ఉపరితల ఆవర్తనం ఏదైతే ఉందో అది వాయుగుండంగా మారడంతో ఈ సమయంలోనే నవంబర్, డిసెంబర్ ఈ ప్రాంతంలో చాలా ఎక్కువ వర్షపాతం నమోదవుతుంటది. ఈ నేపథ్యంలోనే 6 సంవత్సరాల క్రితం ఏదైతే వర్షపాతం నమోదైందో అదే వర్షపాతం గత కొద్ది రోజుల నుంచి కూడా మనం తమిళనాడు వ్యాప్తంగా కూడా మనం గమనించవచ్చు. ముఖ్యంగా చెన్నైకి సంబంధించిన చుట్టుపక్కల అన్ని ప్రాంతాల్లో కూడా లోతట్టు ప్రాంతాలన్నీ జలమయ్యే పరిస్థితి. దాంతో పాటు కొన్ని జిల్లాలు ఏదైతే ఉన్నాయో చెన్నై, అలాగే వేలూరు, తిరువల్లూరు, రాణిపేట, కాంచీపురం, చెంగల్పట్టు ఈ జిల్లాల్లో భారీ వర్షపాతం కూడా నమోదవుతుంది. ఈ నేపథ్యంలోనే అక్కడ ఉన్నటువంటి జిల్లా యంత్రాంగాన్ని అధికారులందరూ కూడా అప్రమత్తం చేశారు. అయితే ఈ జిల్లాల్లో మొదటి నుంచి వర్షపాతం ఎక్కువ నమోదవుతుండడంతో అందరినీ అధికారులందరూ కూడా అలర్ట్ చేశారు. సిరాజ్, ఇప్పటికే ఇంకా ఎన్ని రోజులు ఈ వర్షపాతం నమోదయ్యేటువంటి అవకాశం ఉందని వాతావరణ శాఖ అధికారులు హెచ్చరిస్తున్నారు? అయితే ఇవాళ తీరాన్ని దాటే అవకాశం, ఈ వాయుగుండం ఏదైతే ఉందో ఈ వాయుగుండం ఇవాళ మధ్యాహ్నం తీరాన్ని దాటే అవకాశం ఉండడంతో ఇవాళ భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశం ఉందని చెప్పి వాతావరణ శాఖ తెలియజేసింది. దాని తగ్గట్లేగానే అన్ని ఏర్పాట్లు కూడా
అటు తమిళనాడు ప్రభుత్వం చేస్తుంది. అయితే స్కూల్కు సెలవు ప్రకటించడం కావచ్చు, అలాగే మత్స్యకారులు ఎవరైతే ఉన్నారో వారికి వేటకు వెళ్లొద్దని సూచించడం, మరోవైపు ఈ ఎన్డీఆర్ బృందాలను అన్నింటినీ కూడా రంగంలోకి దించి ఎటువంటి సహాయక చర్యలైనా ప్రారంభించేందుకు అటు ప్రభుత్వం కూడా సిద్ధంగా ఉంది. అయితే ఈ వర్షాలు మరి 2 రోజులు కూడా కురిసే అవకాశం ఉండడంతో మొత్తం అందరూ కూడా అలర్ట్ అయిన పరిస్థితి. మదన్, ఈ వర్ష సూచన రాయలసీమతో పాటుగా దక్షిణ కోస్తా మీద ప్రభావం మీద చూపించేటువంటి అవకాశం ఉందా? దానికి సంబంధించి ఏమైనా క్లారిటీ వచ్చిందా? తమిళనాడుకు సంబంధించి ఏదైతే బార్డర్ ప్రాంతాలు ఏదైతే ఉన్నాయో, ఇటు చిత్తూరు నుంచి ఇటు నెల్లూరు ఈ ప్రాంతాల్లో కూడా చిరుజల్లులతో కూడిన వర్షపాతం నమోదవుతుందని, అలాగే అక్కడక్కడ కొన్ని చోట్ల భారీ వర్షాలు నమోదయ్యే అవకాశం అని చెప్పి వాతావరణ శాఖ ప్రకటించింది. ఈ నేపథ్యంలోనే ఎక్కడ ఉన్నటువంటి ఏదైతే ప్రాంతాలు ఉన్నాయి, నెల్లూరు, చిత్తూరు పరిసర ప్రాంతాల్లో ఇప్పటికీ ఆకాశం అంతా కూడా మేఘావృతమైంది, చిరుజల్లులు కురుస్తున్నాయి. ఈ నేపథ్యంతో ఇటువంటి అంటే బార్డర్ ఏదైతే ఉందో ఈ బార్డర్ ప్లేస్ లో కూడా ఈ ఏపీకి సంబంధించిన కొన్ని జిల్లాల్లో వర్షపాతం నమోదయ్యే అవకాశం కూడా కనిపిస్తుంది. రైట్ మదన్, థ్యాంక్ యూ. ఇక భారీ వర్షాల నేపథ్యంలో ఇవాళ చెన్నైతో పాటుగా తిరువల్లూరు జిల్లాల్లోని పాఠశాలలు, కళాశాలలు మూసివేశారు. గత వారం రోజులుగా చెన్నైతో పాటుగా చెంగల్పట్టు, తిరువల్లూరు, కాంచీపురం, నాగపట్నం, తంజావూరు, తిరువారూరు జిల్లాలను వరుణుడు వణికిస్తున్నాడు. ఆ జిల్లాల్లో రికార్డు స్థాయిలో వర్షపాతం నమోదైంది. ఇంతటి వర్షపాతం 30 ఏళ్లలో ఇదే మొదటిసారని అధికారులు చెబుతున్నారు. మరోవైపు పొన్నేరి, అవడి ప్రాంతాల్లో ఏకధాటిగా వానలు పడుతున్నాయి. భారీ వర్షాలతో జనజీవనం స్తంభించిపోయింది. ఇక రోడ్లపై భారీగా వరద నీరు చేరడంతో ప్రధాన కూడళ్లలో కిలోమీటర్ల మేర భారీగా ట్రాఫిక్ జామ్ అవుతుంది. దీంతో వాహనదారులు తీవ్ర ఇబ్బందులు పడుతున్నారు. ఇక ఎల్లుం వరకు కూడా తమిళనాడులో భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది. నైరుతి బంగాళాఖాతంలో అల్పపీడనం కొనసాగుతుంది. ఇక నవంబర్ 12న ఉదయం వరకు ఇది వాయువ్య దిశగా తమిళనాడు, పుదుచ్చేరి తీరాల వైపుకు వెళ్లేటువంటి అవకాశం కనిపిస్తుంది. ఇది పశ్చిమ వాయువ్య దిశగా పయనించి నవంబర్ 12, 13 తేదీల్లో తమిళనాడు, పుదుచ్చేరి, కేరళ మీదుగా వెళ్లేటువంటి అవకాశం ఉందని బులెటిన్లో పేర్కొన్నారు. ఇక ఇటు ఆంధ్రప్రదేశ్లోనూ నెల్లూరు జిల్లాలో విస్తారంగా వానలు పడుతున్నాయి. నైరుతి బంగాళాఖాతంలో ఏర్పడినటువంటి అల్పపీడన ప్రభావంతో వానలు దంచి కొడుతున్నాయి. అయితే ఆంధ్రప్రదేశ్లోనూ మరో 3 రోజుల పాటు భారీ నుంచి అతి భారీ వర్షాలు పడతాయని తెలిపింది వాతావరణ శాఖ.